처음입니다. 우리 비모오빠랑 조이 오빠 너무 고마워요 뭐 보고 싶은 거 있어요? 제가 기타 연습 조금 했는데 기타 쳐줄까요? 제가 이거 많이는 안 했거든요 그런데 어따가 꽂는 거지? 어 그런데 기억이 안 나 그 밤 편지 연습했거든요 이번 그날의 반딧불을 당신의 이런 연습했는데 기억이 갑자기 안 나네 갑자기 기억이 안 나네 뭐지? 분명히 연습했는데 그러면 제가 비모오빠한테 아이유의 푸르던 늘 하던 거 해드리겠습니다 그날 알았지 이럴 줄 이렇게 될 줄 두고두고 두고두고 생각날 거란 걸 바로 알았지 까만하네 귀뚜라미 소리 힘을 줄어 잡고 있던 작은 손 부끄럽네 너는 조용히 내려 너는 조용히 내려 나의 이름으로 내꺼이고 한참을 서서 가만히 이 목숨은 그대로 그대로 나의 여름 가장 푸르던 그 맛 그날 알았지 이럴 줄 그날 알았지 이럴 줄 서서 교라 그 인사념 손 그런